Hello everyone, welcome back to my channel Chemistry for All. In this session I will discuss about gas chromatography. Antaku mundu videos lo manam HPLC gurinchi cheppukunnam kada, ippudu gas chromatography gurinchi video lo telusukundam. Asalu chromatography manam enduku use chestam ante different components ni mixture lo unna different components ni separate cheyadaniki use chestam. Past days lo endante thin layer chromatography, paper chromatography, atlage column chromatography ni ekkuvaga use chesevaallu. Kaani ippudu gas chromatography ni atlage manaki HPLC ni ekkuvaga use chestunnaru. So antaku mundu session lo manam HPLC chromatography gurinchi cheppukunnam kada, ippudu ee video lo gas chromatography gurinchi cheppukundam. What is gas chromatography? Manaki gas chromatography lo principle, working, advantages avanni ee video lo discuss chedam. First vachesi principle. Gas chromatography ki manaki main difference vachesi entante manam teeskunna components separate cheyadaniki manam aa components ni heat chesinappudu avi decomposition avakunda only vaporize avali. So aa vapors ni manam mobile phase nunchi stationary phase ki pampistam. Mobile phase kinda manam ikkada gas ni teeskuntam, helium ni ekkuvaga teeskuntam, endukante helium anedi manaki chala takkuva molecular weight untadi, atlage chemically inert. So manam helium ni ikkada mobile phase kinda use chestam. Manam ee mobile phase nunchi mana vapors aina components ni stationary phase ki pampichinappudu stationary phase lo manaki separation anedi jarugutundi. Etla ante adsorption jarugutundi. Mana vapors stationary phase toti adsorb ayi strong ga adsorb ayini slow ga travel chestayi. Atla kaakunda slow ga ante weak ga adsorb ayini fast ga travel chesi detector daggara manaki signals anevi form chestayi. So atla separation anedi jarugutundi. Atlage gas chromatography ki manaki inga migilina chromatographies ki different entante first vachesi principle. Manaki ikkada manam vaporize chestamu, heat chesina tarvata avi vapors laga form avvali manam teeskunna components anevi. Atlage second difference vachesi manaki ikkada mobile phase gas teeskuntam, ade vere migilina chromatographies lo aithe liquid teeskuntam. Atlage ikkada stationary phase liquid teeskuntam, migilina vaatilo solid gaani liquid gaani teeskuntam. So main difference adi. Inkokati undi third difference entante manaki ikkada oven use chestam, ante temperature ni control cheyadaniki, ante manaki vapors laga form cheyadaniki manam oven ni use chestam. Manaki vere chromatographies lo ila oven anedi emi undadu ala temperature ni control cheyadaniki. So idi separation aithe itla jarugutundi. Next vachesi manaki working gas chromatography working ఎట్లా ఉంటుందంటె, ఫస్ట్ మనం పార్ట్స్ ని ఎక్స్‌ప్లెయిన్ చేసుకుందాం. పార్ట్స్ డిఫరెంట్ పార్ట్స్ ఆఫ్ క్రోమాటోగ్రఫీ ఎక్స్‌ప్లెయిన్ చేసిన తర్వాత నేను మీకు వర్కింగ్ అనేది ఎక్స్‌ప్లెయిన్ చేస్తా. ముందు పార్ట్స్ తెలియాలి కదా, ఫస్ట్ అసలు ఇది ఏంటో తెలియాలి కదా. ఫస్ట్ ఇది వచ్చేసి క్యారియర్ గ్యాస్ కనబడుతుంది కదా, సిలిండర్ కనబడుతుంది కదా, మనం ఇందులో క్యారియర్ గ్యాస్ తీసుకుంటాం. అది క్యారియర్ గ్యాస్ అంటే హీలియం తీసుకుంటాం. హీలియం కి లో మాలిక్యులర్ వెయిట్, అట్లాగే కెమికల్లీ ఇనర్ట్ ఉంటుంది కాబట్టి దాన్ని మనం ఎక్కువగా ప్రిపేర్ చేస్తాం అన్నమాట. సో అట్లాగే నైట్రోజన్, హైడ్రోజన్, ఆర్గాన్ ని కూడా మనం క్యారియర్ గ్యాసెస్ కింద యూస్ చేస్తాం, కానీ ఎక్కువగా హీలియం ని యూస్ చేస్తాం. నైట్రోజన్ ని ఎప్పుడు యూస్ చేస్తాం అంటే లార్జ్ కన్సంప్షన్ ఆఫ్ క్యారియర్ గ్యాస్ కావాల్సినప్పుడు మనం నైట్రోజన్ ని మనం తీసుకుంటాం క్యారియర్ గ్యాస్ కింద. నెక్స్ట్ వచ్చేసి మనకి క్యారియర్ గ్యాస్ మీద, మనం తీసుకునే క్యారియర్ గ్యాస్ మీద డిపెండ్ అయ్యి మన ఎఫిషియన్సీ, ఈ ఆపరేషన్ ఆపరేటింగ్ ఎఫిషియన్సీ అనేది డిపెండ్ అయి ఉంటుంది అన్నమాట. డిపెండ్ అయి ఉంటుంది ఈ క్యారియర్ గ్యాస్ ఏదైతే తీసుకుంటామో దాని మీద మన ఆపరేటింగ్ ఎఫిషియన్సీ అనేది డిపెండ్ అయి ఉంటుంది. నెక్స్ట్ వచ్చేసి ఫ్లో కంట్రోలర్. ఫ్లో కంట్రోలర్ కనబడుతుంది కదా, దీని నుంచి మనం ఫ్లోని కంట్రోల్ చేస్తాం, అంటే స్పీడ్ స్లో. ఫ్లో అంటే ఆల్రెడీ మనకు తెలుసు కదా, అది కంట్రోల్ చేయడానికి ఈ బటన్ అనేది యూస్ చేస్తాం. నెక్స్ట్ వచ్చేసి శాంపుల్ ఇంజెక్టర్. మనం ఈ శాంపుల్ ఇంజెక్టర్ నుంచి శాంపుల్ని పంపిస్తాం. సో మనం ఈ శాంపుల్ ఇంజెక్టర్ నుండి శాంపుల్ని పంపిస్తాం, చాలా మైన్యూట్ శాంపుల్ తీసుకుంటాం, 0.1 to 0.2 ml శాంపుల్ తీసుకొని మనం ఇక్కడ నుంచి ఇంజెక్ట్ చేస్తాం. నెక్స్ట్ వచ్చేసి సపరేషన్ కాలమ్. ఇది కాలమ్ కనబడుతుంది కదా, ఈ కాలమ్ ఏంటంటే మనకి మెయిన్
చాలా చాలా ఇంపార్టెంట్ ఈ గ్యాస్ క్రోమటోగ్రఫీ మొత్తం అంతా కూడా మనకి కాలం మీదే డిపెండ్ అయి ఉంటుంది సో ఈ కాలంలో ఏ వర్క్ జరుగుతుందో దాని మీద బేస్ అయ్యి మనకి గ్యాస్ క్రోమటోగ్రఫీ డిపెండ్ అయి ఉంటుంది మనకి కాలం వచ్చేసి యూ షేప్ గాని లేదా కాయిల్ షేప్ గాని అట్లాగే ఓపెన్ స్పైరల్ అట్లాగే ఫ్లాట్ పాన్ కేక్ ఇట్లా ఇన్ని షేప్స్ లో మనకి ఉంటుందన్నమాట అంటే ఏదో ఒక షేప్ యూ షేప్ గాని లేదా కాయిల్ షేప్ గాని అట్లా ఉంటుంది అట్లాగే మనకి సెవెరల్ సైజెస్ లో మనం ఈ కాలమ్స్ ని యూస్ చేస్తాం ఈ కాలమ్ లో ఏం జరుగుద్ది అదంతా నేను విత్ ఇన్ ఫ్యూ సెకండ్స్ లో చెప్తాను నెక్స్ట్ వచ్చేసి డిటెక్టర్ మనకి సెపరేట్ అయిన కాంపోనెంట్స్ అనేవి డిటెక్టర్ సెన్స్ చేస్తుంది సెన్స్ చేసి మనకి ఇక్కడ రికార్డర్ కనబడుతుంది రికార్డర్ లో మనకి పీక్స్ ఫామ్ అవుతాయి సో ఈ పీక్స్ హైట్ అట్లాగే ఏరియా విడ్త్ టైం టైం అంటే ఇది సిగ్నల్ ఎంత టైం లో కాంపోనెంట్ ఇక్కడికి చేరుకుంది అనే టైం బట్టి మనం మన కాంపోనెంట్స్ ని సెపరేట్ చేస్తాం అట్లాగే అది ఎంత కాన్సన్ట్రేషన్ ఉందో క్వాంటిటేటివ్ డేటా కూడా మనకి దీన్ని బట్టి ఈ పీక్స్ బట్టి మనం తెలుసుకుంటాం సో డిటెక్టర్ ఇది అట్లాగే రికార్డర్ సో మెయిన్ పార్ట్స్ ఏమో ఇవి గ్యాస్ క్రోమటోగ్రఫీలో ఇప్పుడు వర్కింగ్ వచ్చేసి వర్కింగ్ ఏంటంటే ఫస్ట్ శాంపుల్ ఇంజెక్షన్ అట్లాగే వేపరైజేషన్ సెపరేషన్ ఇన్ ద కాలమ్ డిటెక్టింగ్ అండ్ రికార్డింగ్ శాంపుల్ ఇంజెక్షన్ అంటే మనం మన శాంపుల్ని తీసుకుని చాలా మైన్యూట్ శాంపుల్ 0.1 to 0.2 ml తీసుకుని మనం శాంపుల్ని ఇంజెక్ట్ చేస్తాం చేసినప్పుడు అది మనకి ఫస్ట్ దాన్ని హీట్ చేస్తాం హీట్ చేసినప్పుడు వేపర్స్ లాగా ఫామ్ అవుతాయి సో ఆ వేపర్స్ మనకి మొబైల్ ఫేజ్లో ఉన్న గ్యాస్ తోటి హీలియం గ్యాస్ తోటి మిక్స్ అయ్యి మిక్స్ అవ్వడం అంటే జస్ట్ మిక్స్ అవుతాయి రియాక్షన్ అంటే ఏం జరుపు అది హీలియం అనేది ఇన్నట్టు కాబట్టి మిక్స్ అయ్యి మనకి ఇట్లా ట్రావెల్ చేసి కాలం దగ్గరికి వస్తాయి సో ఈ కాలంలో మనకి సెపరేషన్ అనేది జరుగుతుంది మనం తీసుకున్న కాంపోనెంట్స్ పోలార్ కాంపోనెంట్స్ నాన్ పోలార్ కాంపోనెంట్స్ టూ టైప్స్ ఉంటాయి అట్లాగే స్టేషనరీ ఫేజ్ కూడా మనకి పోలార్ నాన్ పోలార్ ఉంటుంది అన్నమాట సో ఈ నాన్ పోలార్ పోలార్ అవన్నీ కూడా మనం హెచ్పిఎల్సిలో చెప్పుకున్నాం పోలార్ అంటే ఏంటి నాన్ పోలార్ అంటే హైడ్రోఫిలిక్ హైడ్రోఫిబిక్ హైడ్రోఫిలిక్ అంటే పోలార్ హైడ్రోఫోబిక్ అంటే నాన్ పోలార్ సో మనకి స్టేషనరీ ఫేజ్ వచ్చేసి నాన్ పోలార్ అయి ఉంటే మనం తీసుకున్న కాంపోనెంట్స్ పోలార్ అయి ఉంటే అడ్సార్ప్షన్ జరగదు కాబట్టి ఫాస్ట్గా ట్రావెల్ చేస్తాయి అట్లా కాకుండా మనం తీసుకున్నది నాన్ పోలార్ స్టేషనరీ ఫేజ్ అయి ఉండి అట్లాగే మనం తీసుకున్న కాంపోనెంట్స్ కూడా నాన్ పోలార్ రెండు నాన్ పోలార్ అయితే అడ్సార్ప్షన్ జరుగుతుంది కాబట్టి ఒకదానితో ఒకటి అవి స్లోగా ట్రావెల్ చేసి రికార్డర్ దగ్గర పీక్స్ ఫామ్ చేస్తాయి సో సెపరేషన్ అనేది అట్లా జరుగుతుంది ఈ సెపరేషన్ అయిన తర్వాత మనకి డిటెక్టర్ నుంచి మనకి రికార్డర్ దగ్గరికి వచ్చి రికార్డర్ దగ్గర పీక్స్ ఫామ్ చేస్తాయి సో ఈ పీక్స్ విడ్త్ బట్టి అట్లాగే టైం రిటెన్షన్ టైం అంటే ఎనలైట్ నుంచి శాంపుల్ మనం ఇంజెక్ట్ చేసిన తర్వాత ఎనలైట్ని అది డిటెక్టర్ దగ్గరికి ఎంత టైంలో వస్తుందో దాన్నే రిటెన్షన్ టైం అంటారు సో ఆ రిటెన్షన్ టైంని బట్టి బేస్ అయ్యి మనం కాంపోనెంట్స్ని సపరేట్ చేస్తాం అట్లాగే మనకి ఈ ప్రాసెస్ అంతా విత్ ఇన్ సెకండ్స్ ఫ్యూ మినిట్స్లో జరుగుతుంది అంటే మనం శాంపుల్ ఇంజెక్ట్ చేసిన ఫ్యూ మినిట్స్లో మనకి సెపరేషన్ అయ్యి ఇక్కడ పీక్స్ ఫామ్ అవడం జరుగుతుందన్నమాట సో మనం నెక్స్ట్ వచ్చేసి ప్రొసీజర్ ఇది నెక్స్ట్ వచ్చేసి అప్లికేషన్స్ అప్లికేషన్స్ అంటే అడ్వాంటేజెస్ అంటే ఫస్ట్ మనం గ్యాస్ క్రోమటోగ్రఫీని ఎందుకు యూజ్ చేస్తామంటే ఫాస్ట్ సెపరేషన్ అంటే లాంగర్ కాలమ్స్ యూజ్ చేసి అట్లాగే హయ్యర్ వెలాసిటీ ఆఫ్ క్యారియర్ గ్యాస్ మనం హయ్యర్ వెలాసిటీతో పంపిస్తాం కాబట్టి సెపరేషన్ చాలా ఫాస్ట్గా ఉంటుంది సో ఫస్ట్ది వచ్చేసి ఫాస్ట్ సెపరేషన్ నెక్స్ట్ వచ్చేసి స్మాల్ వాలటైల్ మాలిక్యూల్స్ ఆర్ డిటెక్టెడ్ వాలటైల్ మాలిక్యూల్స్ని మనం డిటెక్ట్ చేయడానికి కూడా గ్యాస్ క్రోమటోగ్రఫీని యూజ్ చేస్తాం అట్లాగే నాన్ పోలర్ మాలిక్యూల్స్ని మనం ఫేవరబుల్ అనమాట ఈ గ్యాస్ క్రోమటోగ్రఫీ అనేది నెక్స్ట్ వచ్చేసి మనం అథ్లెట్స్ ఉంటారు కదా అథ్లెట్స్ స్టెరాయిడ్స్ తీసుకుంటారు ఆ స్టెరాయిడ్స్ వాళ్ళ బ్లడ్లో ఎంత పర్సెంటేజ్ ఉందో మనం ఈ గ్యాస్ క్రోమటోగ్రఫీ యూజ్ చేసి మనం తెలుసుకుంటాం సో ఇది ఫ్రెండ్స్ మనకి మొత్తం ప్రిన్సిపల్ వర్కింగ్ అడ్వాంటేజెస్ ఇంకొకటి వచ్చేసి లిమిటేషన్స్ ఒకటి లిమిటేషన్ ఏంటంటే గ్యాస్ క్రోమటోగ్రఫీని యూజ్ చేసి మనం అంటే మనం తీసుకున్న కాంపోనెంట్స్ హీట్ చేసినప్పుడు డికంపోజిషన్ అయిపోతే అలాంటి కాంపోనెంట్స్ని మనం గ్యాస్ క్రోమటోగ్రఫీ యూజ్ చేసి సెపరేట్ చేయం
సో అదొకటి లిమిటేషన్ అన్నమాట సో ఓన్లీ వేపర్స్ లాగా ఫామ్ అయ్యే కాంపోనెంట్స్ ని మాత్రమే మనం గ్యాస్ క్రోమాటోగ్రఫీ యూస్ చేసి సెపరేట్ చేస్తాం ఓకే ఫ్రెండ్స్ ఐ హోప్ యు అండర్స్టాండ్ థాంక్యూ థాంక్యూ గైస్